ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ވެސް މިއަދުގެ މެރިން ސައިންސް ފިލާވަޅަށް މަރްޙަބާ ކިޔަން. މިސް މި ފިލާވަޅާގެން ކުރިއަށް ދިއުމުގެ ކުރިން ތިކުދިންނަށް ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ އަބަދުވެސް ކޮންމެ ކަމެއް ކުރުމުގެ ކުރިން ވެސް އަހަރެމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަރިހުން ވާގި އެދެން ޖެހޭނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ނަމާދުކޮށް ދުޢާ ކުރަމުން ކިޔެވުމުގެ މަސައްކަތާގެން ކުރިއަށް ދާނީ. ދެން ވީވަރަކުން ލެސަންގެ ތެރެއިން ވެސް މިސް ބަލާނަން ހަމަ ދިވެހިން މި ބައެއްކަހަލަ މި ޓާމްސްތައް ތިކުދިންނަށް ކިޔާލަދެވޭތޯ. Today we are going to talk about fisheries economics. What is fisheries economics? I'm sure for all business stream students it would be very easy to go carry on with the terminologies, but science students may have a little difficulty. Economics, there are so many related terminologies like resources, demand, all these things, but we will go terms by terms. By the end of today's lesson, students should be able to explain the meaning of some of the terms used in the economics, fisheries economics. Definition. Economics is a social science concerned with the study of the way in which wealth is produced and used. ވެލްތަކީ އެބަޔަކަށް ލިބިގެންވާ ފޯރުންތެރިކަން، މުއްސަނދިކަން، ނޫނީ ފައިސާވެރިކަން، މުދާވެރިކަމޭ ވެސް ހަމަ ބުނެވިދާނެ. އެހެންވީމަ މި މުދާވެރިކަން ނޫނީ ފައިސާވެރިކަން މީހުންގެ މެދުގަ ބެހިގެން ދާ ގޮތް، އެ ގޮތާ ބެހޭ ގޮތުން މި އުނގެނޭ އުނގެނުމަކީ އަސްލު މި އިކޮނޮމިކްސްއަކީ އަހަރެމެން މި ކިޔާ. Resources, the things that we use to produce the goods and services we need in order to survive are known as the resources. އެއީ މައިގަނޑު ގޮތެއްގަ އަހަރެމެންނަށް މިސާލަކަށް ދިރިއުޅުމަށްޓަކާ މި ބޭނުންވާ ކަންތައްތައް، މި ކަންތައްތައް ހަމަޖެއްސުމަށް އަހަރެމެން ބޭނުންކުރާ ވަސީލަތްތަކަކީ ރިސޯސަސް. މިސާލަކަށް ބުނަންޏާމު މި، if we talk about fisheries industry, we can tell it is the fish. Fish is a major resource. And also that resource is converted into different types and then we use it for the benefit of humans. Here we see the resources in the fishing industry, the main resources, fishes, different types of fishes. The resources also can be divided into two groups, that is scarcity resource and the surplus resource. Scarcity resource is the limited resources, the resources that we use. Once we use, that can be used up and it might not be there if we don't use it wisely. The second type is surplus resources. These resources are resources that we have unlimited. For example, we can say in Maldives, the fishes are there, we can get it unlimited, but we have to use it wisely. Unlimited doesn't mean that we have to use it in any way we want. So these two type of resources, if we take an example of fruits and vegetables, we all know that Maldives, we do not culture the fruits and vegetables, we import it from outside. So therefore we have to use it very wisely, and also it might have to become on a halt due to another reasons also. But all the resources we have to use wisely. Now look at this. Here we are going to talk about the opportunity cost. We have, in the picture you can see an apple and a pear. You cannot use both of them. You are supposed to choose between them, either the apple or the pear. So, what is opportunity cost? Another example, opportunity cost is the cost of not choosing the other. Both you equally need it, you want it. You can use it, but you can select only one of it. You can choose one of it. For example, here you can see one dish is the fish and chips, the other one is fried rice. But the amount of money you have or the availability does not allow you to have both of them. So you need to select among them. You will have to lose the other one. That is the opportunity cost. You are going to choose one above the other. So we just like that, we don't choose anything. We think of both the sides. What would happen if we choose this? What would happen if we choose that? What is better for us? Or what is long term? So after thinking to these angles, we will be selecting them. އެހެން މިސާލެއް ހަމަ މި އޮޕޯޗުނިޓީ ކޯސްޓާ ބެހޭގޮތުން. މިހާރު މިސާލަކަށް މިއޮތީ ދެ ކަންތައް. އެއްކަމަކީ އަހަރެމެންނަށް ފުރުސަތު މި ލިބެނީ ދުނިޔެ ވަށާގެން ދަތުރެއް ކޮށްލަން ދިޔުމަށް. އަނެއްކަމަކީ މި ފުރުސަތު މި ލިބެނީ މި ވަޒީފާއެއްގެ ފުރުސަތު އެއް އަހަރު ދުވަހަށް. އެއީ މި ލިޔުންތެރިކަމުގެ ދާއިރާގެ ވަޒީފާގެ ފުރުސަތު. ދެ ކަންތައްތަކަކީ ވެސް ހަމަ އެ ކުއްޖަކު މިސާލަކަށް ޝައުގުވެރިވާ ކަމަކަށް ވެދާނެ. އެކަމަކު ދެ ކަމެއް އެ ކުއްޖާޔަށް ހާސިލް ކުރެވޭ ކަންނެއް. އެހެން ވެއްޖިއްޔާ ވިސްނާނީ ކޮން ކަމެއް އޭނަ މި އިޚްތިޔާރު ކުރިއްޔާތޯ ބޮޑަށް ފައިދާ ވާނީ. އެހެން އެގޮތަށް ވިސްނާފަ ބޭނުމިއްޔާ ހަމަ ދުނިޔެ ވަށާގެން ދަތުރެއް ކޮށްލަން ވެސް ދެވިދާނެ. ދެން ނޫނިއްޔާ އަނެއް އެ ބޭނުންވާ ވަޒީފާޔާގެން ވެސް ކުރިއަށް ދެވިދާނެ. ކޮންމެސް އެއްކަމެއް އިޚްތިޔާރުކޮށްފަ އެކަމެއް މި ފައިނަލް ކުރަން ޖެހެނީ. ހަމަ އެގޮތަށް މިސާލަކަށް އަހަރެމެންނަށް މި އަސްލު މިހެން މި ދިމާވަނީ އެ ދެކަންތައް ކުރެވެން ނެތީ، އަހަރެމެންނަށް މިސާލަކަށް އެ ދެކަންތައް ކުރާނެ ފައިސާ ނެތީ. ނޫނިއްޔާ މުދާވެރިކަން ނެތީ. އެހެންވީމަ އެއްކަމެއް އަހަރެމެން މި ކުރަން ޖެހެނީ. އެހެންވީމަ މި the thing I don't buy is an opportunity I won't have. އެހެންވީމަ އެ ލޯންގް ޓާމަށް ވިސްނާފަ މި ބަލަނީ. މިހާރު 20 ރުފިޔާ އޮތީ ބޯޅައެއް ނޫނީ ކާއެއްޗެއް ގަނެވޭނީ، ދޭއްޗެއް ނުގަނެވޭނެ. އެހެންވެއްޖިއްޔާ ވިސްނާފަ ތިކުދިން އެ ސިލެކްޓް ކުރާނީ ކޯޗެއްތޯ ގަންނާނީ. Opportunity cost is what a person sacrifices when they choose one option over another. އެ މިސާލަކަށް ހަމައެކަނި ކާބޯތަކެތީގައެއް ނޫން އޮޕޯޗުނިޓީ އަންނާނީކީއެއް. މިސާލަކަށް ތިކުދިން ސްޓްރީމް ސިލެކްޝަން ހަދާއިރުވެސް ހަމަ އާދެ. އެހެންވެ ތިކުދިން ސްޓްރީމް ސިލެކްޓް ކުރަނީ އާއްމުކޮށް ވަރަށް ބޮޑަށް ވިސްނާފަ، ޕޭރެންޓްސްއާ ޑިސްކަސް ކޮށްފަ، ޓީޗާސްއާ ޑިސްކަސް ކޮށްފަ. އެހެންވީމަ އެއީ އެ ސިލެކްޓް ކުރާ އެއްޗަކީ ފިއުޗާގަ ވެސް ތިކުދިންނަށް އޭގެ ސަބަބުން ފައިދާވާ އެއްޗަކަށް ވާންޖެހޭނެ. ދެން އޮޕޯޗުނިޓީ ކޯސްޓްގެ ޕްރިންސިޕަލްސް. The principles of opportunity cost, no matter what we do, no matter what we do, there are always trade-offs. This is because there is the scarcity resources. If scarcity resources are there, this will always appear. The opportunity cost of something is what you sacrifice to get the other. އެއީ މިހާރު މިސާލަކަށް ކުރިން ވެސް މިސް ބުނިހެން މިހާރު ބައެއް ރިސޯސްތަކަކީ ލިމިޓެޑް ރިސޯސަސް، އަނެއް ބައެއް އެއްޗިއްސަކީ އަބަދު އަހަރެމެންނަށް ލިބޭ އެއްޗެއް. އެހެންވީމަ ލިމިޓެޑް ރިސޯސަސް ހުންނަހާ ހިނދަކު އަހަރެމެންނަށް އެ ބޭނުންހާ އެއްޗެއް ބޭނުން ގޮތަކަށް ސިލެކްޓް ކުރުމުގެ ފުރުސަތު ނުލިބިދާނެ. އެހެންވީމަ އެގޮތަށް އަހަރެމެން ވިސްނާގެން ކުރިއަށް ދާން ޖެހޭނީ. މިސާލަކަށް، ދެން އަހަރެމެން މި ވާހަކަ ދައްކަނީ ވޯންޓްސްއާ ނީޑްސްއާ ބެހޭ ގޮތުން. ވޯންޓްސްއަކީ އަހަރެމެން ހިތް އެދޭ ކަންތައްތައް، ބޭނުންވާ ކަންތައްތައް. އެކަމް ނީޑްސްއަކީ ކޮންމެ ދިރިއުޅުމުގަ އަހަރެމެންނަށް ކޮންމެހެން އެއާ ނުލާ ނޫޅެވޭ ވަސީލަތްތައް. Very essential, needs are very essential things that are known as needs. ނީޑްސްއަކީ މިސާލަކަށް ދިވެހިން ބުނާ ކަމަށްވަންޏާ އެއީ ދިރިއުޅުމުގަ އަހަރެމެންނަށް މި ދިރިތިބުމަށްޓަކާ ކޮންމެހެން ބޭނުންވާ މައިގަނޑު އަސާސީ ޚިދުމަތްތައް. އެއީ ނީޑްސް، we need it. At any cost, we need it. For example, we need food, we need clothing, we need shelter, and also we need water. Without these things, we will not be able to survive. So these are the needs. Wants. On the other hand, wants are the things we desire, but we can survive without them. And we should remember that actually the desire, the need, the wants can depend on what we have, the resources we have. މިސާލަކަށް އަހަރެމެންނަކީ ތަންކޮޅެއް ފޯރުންތެރި ބަޔަކު ކަމަށް ވެއްޖިއްޔާމުން އަހަރެމެންގެ މި ޑިޒަޔަރ، އަހަރެމެންގެ ވޯންޓްސް ލިމިޓެޑް ވާނީ އަހަރެމެންގެ ފެންވަރުންނޭ. މިހާރު މިސާލަކަށް މި ޒަމާނަށް ވިސްނާއިރު ހަމަ ކޮންމެ ކުއްޖަކީ ވެސް މޯބައިލް ފޯން ބޭނުންވާ ކުއްޖެއް ހަމަ އަދި އެންމެ ލޭޓެސްޓް މޮޑެލް ބޭނުންވާނީ. އެކަމަކު އަހަރެމެންނަކަށް އެ ލޭޓެސްޓް މޮޑެލްއެއް ނުއެއް ލިބޭނެ. އެއީ އަހަރެމެންނަށް އެއްކަ ލިމިޓެޑް ރިސޯސަސް އަންނާތީ. ދެން އަންހެން ކުދިންނާ ވަރަށް ގުޅޭ މިސާލެއް މިސް މިހިރީ ނެގިފަ ހީލްސް. ކުދިންނަށް ވަރަށް ފެސިނޭޓިން އެއްޗެއް. އެކަމަކު ހަމަ މި ޒަމާނުގެ މާކެޓްގަ ބާޒާރުގަ ވަރަށް އަގުބޮޑުކޮށް ހުންނަ އެއްޗެއް. އެހެންވީމަ އަދި ބޭނުންވާ ކޮންމެ ކުއްޖަކަށް އެ ނުލިބި ވެސް ހަމަ ހިނގާދާނެ. ނީޑްސްގެ ތެރެއިން ދެންމެ މިސް ބުނިހެން ހަމަ މިސާލުތައް މިހިރީ ކާބޯތަކެތި ކޮންމެހެން ވެސް ބޭނުންވާނެ ދިރިހުރުމަށްޓަކާ. ދެން މިސާލަކަށް އަންނައުނު، އަންނައުނު ކޮންމެ މީހަކަށް ވެސް އޮނޯރިޔާން ނިވާކުރުމަށްޓަކާ ބޭނުންވާނެ. ދެން ބޯހިޔާވަހިކަން ބޭނުންވާނެ. މިހާރު މި ޚިދުމަތްތަކަކީ ސަރުކާރުން ވެސް ރައްޔިތުންނަށްޓަކާ ކޮންމެހެން ފޯރުކޮށްދޭން މަސައްކަތް ކުރާ ހަމަ ޚިދުމަތްތައް. މިހާރު މިއޮތީ ދެވައްތަރުގެ ދެ އާފަލް. ހުރިހާ ކުދިންނަށް ވެސް އިނގޭނެ. އެކައްޗަކީ އަހަރެމެން ކެއިން ބުއިމަށްޓަކާ ބޭނުންކުރާ އެއްޗެއް، އަނެކައްޗަކީ ވަރަށް ބޮޑަށް މިހާރު އަހަރެމެން ބޭނުންކުރާ ފޯންތަކާ، ޓެބްލެޓްތަކާ މީގެ މޮޑެލް. މިހާރު މި ދޭތިން ސިލެކްޓް ކުރަން ޖެހިއްޖިޔާ، ޗޫސް ކުރަން ޖެހިއްޖިޔާ، ކޯޗެއް އަހަރެމެންނަށް ސިލެކްޓް ކުރެވޭނީ؟ Definitely it's going to be first the need that we will select. The apple, the food that we will select. After that, depending on the availability of resources, availability of wealth, we will be selecting the other one. It is in a way decay of the teeth versus the decay of our pockets. So I am sure first we will protect our teeth and then we go to the other. Economic forces. There are three economic forces, the producers, consumers and the regulators. މިހާރު އަހަރެމެންގެ މި އިކޮނޮމީ އަސްލު ޑިޕެންޑްވެ ކުރިއަރައިގެން ދާނީ ވެސް، ބެލެންސް ވާނީ ވެސް، އޮފް ބެލެންސް ވާނީ ވެސް އަސްލު މި ތިން މި ފޯސަސްގެ މައްޗަށް ބިނާކޮށް މި ކަންތައްތައް ހިނގަމުން ދަނީ ކޮން ގޮތަކަށްތޯ އަސްލު ވަރަށް ބޮޑަށް ޑިޕެންޑް ވާނެ އެ ކުރިއަރައިގެން ތަރައްގީވެގެން ދިޔުމުގަ. Producers are people who produce goods and services. For example, the fishermen, the ފެލިވަރު factory. މިސް މިހާރު ވީވަރަކު މިސް މި ބަލަނީ ތިކުދިންނަށް އަސްލުގަ މި އިންޑަސްޓްރީއާ، ފިޝަރީޒް އިންޑަސްޓްރީއާ ގުޅޭ ގޮތުން އެގްޒާމްޕަލްސް ވެސް ގެނެވޭތޯ. މިހާރު މިސާލަކަށް އަހަރެމެން މި ޕްރޮޑިއުސަރަކީ އަސްލު އުފެއްދުންތެރިން. އަހަރެމެންނާ ހަމަޔަށް ޚިދުމަތްތައް ފޯރުކޮށްދޭ މީހުން. ނޫނީ އަހަރެމެންނާ ހަމަޔަށް ވަކި އެއްޗެއް ގެނެސްދޭ މީހުން. އެއީ ޕްރޮޑިއުސަރސްއަކީ. ޕްރޮޑިއުސަރސް އެއްޗެއް ގެނެސްދިނީމަ ދެން އެ އެއްޗެއް އެކި ގޮތްގޮތަށް ބަދަލުކޮށްގެން އޭގެ ދަށުން ތިބޭ މީހުން ބޭނުންކުރާނެ. މިހާރު މިސާލަކަށް މަސްވެރިން. މަސްވެރިންނަކީ ޕްރޮޑިއުސަރސް. އެމީހުން މަސް ގެނެސް ދިނީމަ އެ މަސް ބޭނުންކޮށްގެން އަހަރެމެން ތަފާތު މި ބާވަތުގެ ކާބޯތަކެތި އުފައްދާ އެއްޗިތައް މާކެޓަށް ނެރެ މި ހުރިހާ ކަމެއް ވެސް ކުރަނީ. އެ they are the producers. ދެން އަނެއް ގޮތަށް ބަލަންޏާ ފެކްޓްރީ، ފެކްޓްރީތަކަކީ އެއްކަލަ މަސް ގެންގޮސްގެން އެ މަސް ތަފާތު ގޮތްގޮތަށް ދަޅުގަ ބަންދުކޮށްގެން، ޕެކެޓްގަ ބަންދުކޮށްގެން، ލޮނު އަޅައިގެން ނޫނިއްޔާ އެހެން ވެސް ރޯކޮށް ވެސް މާކެޓްތަކަށް ގެނެސްދީ. އެހެންވީމަ އެއީ ޑިސްޓްރިބިއުޓަރސް ދޯ. މިގޮތަށް އެ ފެކްޓްރީން އަސްލު އެއްޗިތައް އުފެއްދީމަ ދެން ތިބޭނީ އޭގެ އެހެން ބައިތައް ކުޅޭ މީހުން. އެހެންވީމަ މަސްވެރިންނަކީ ވެސް އުފެއްދުންތެރިން، ޕްރޮޑިއުސަރސް، ފެކްޓްރީގެ އެ އޯނަރސް، އެ މީހުންނަކީ ވެސް ޕްރޮޑިއުސަރސް. މިހާރު ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ވިސްނާލާއިރު، އަސްލު މަސްވެރިކަމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އެންމެ، ބުނެވިދާނެ އެންމެ މުހިއްމު އެއް ޕްރޮޑިއުސަރސްއެއް މި ގައުމުގެ. މިހާރު މި ބޭރު ގައުމުތަކުން މިސާލެއް މިއޮތީ، ފޮޓޯއެއް ތިކުދިންނަށް މި ސައިފަތް އުފައްދަނީ. މި މީހުންނަކީ އުފެއްދުންތެރިން. ވަރަށް ބުރަ މަސައްކަތުން އެމީހުން އެއްޗިތައް އުފައްދަނީ، އުފައްދާފަ ދެން އެކި ގޮތްގޮތަށް ބަހައިގެން ދެން އޭގެ އެހެން މީހުންތައް އެ ބޭނުން ކުރަނީ. Who are consumers? ވަރަށް ފަސޭހަވާނެ ކޮންމެ ކުއްޖަކަސް. People who buy and use goods and services are consumers. Most of us are consumers. We are depending on the producers for our needs. So that is why we always go, when we need something, we go to the market, we buy it. We get it from others. Who are regulators? Regulators are people who control the economic processes directly or indirectly. މިހާރު ދިވެހިން ބުނާ ކަމަށް ވަންޏާ އެއީ މި އިކޮނޮމިކް ޕްރޮސެސް، މި އިކޮނޮމީއަށް އިންފްލުއެންސް ކުރެވޭ މީހުން. މިހާރު އޭގެ މި ބާރު ފޯރުވައިގެން އޭތި މި މިސާލަކަށް އަހަރެމެންގެ ތެރޭގަ ބެހިގެން ދާ ގޮތް. މިކަހަލަ ކަންތައްތަކަށް ބާރު ފޯރުވޭ މީހުންނަކީ ރެގިއުލޭޓަރސް. މިސާލަކަށް ބުނަންޏާ، ދުނިޔޭގެ ބާރުގަދަ ގައުމުތައް، ދުނިޔޭގެ މުއްސަނދި ގައުމުތައް، އެމީހުން ވަރަށް ބޮޑަށް މިހިން ޑައިރެކްޓްލީ އެމީހުންގެ ނުފޫޒު ފޯރާނެ މި ދުނިޔޭގެ އިޤްތިޞާދަށް. މިހާރު އިޤްތިޞާދުގެ ވާހަކަ އަހަރެމެން މި ދައްކަނީ. އެހެންވެއްޖިއްޔާ އެމީހުންނަކީ އެ ޑައިރެކްޓްލީ އެ ބައިތައް މޮޑިފައި ކުރެވޭނެ މީހުން. ދެން މި ގައުމެއްގަ ވެއްޖިއްޔާމުން އެ ގައުމުގެ ވެރިންނަކީ އޭގެ މީހުން އަދި މި ސަރުކާރުގެ ބައެއް މުވައްޒަފުން، އެ ހުރިހާ މުވައްޒަފުންނެއް ނޫން. ބައެއް މުވައްޒަފުންނަކީ މި އިކޮނޮމީ ރެގިއުލޭޓަރސްގެ ތެރޭގަ ހިމެނޭނެ މީހުން. އެއީ ޑައިރެކްޓްލީ ނޫނީ އިންޑައިރެކްޓްލީ. ބައެއް މީހުން ޑައިރެކްޓްލީ، އެހެން މީހުންނަކީ އިންޑައިރެކްޓްލީ. މިސާލަކަށް ގައުމުތަކުގެ ވެރިންނަކީ ޑައިރެކްޓްލީ މި އެ ކަންތައްތަކަށް މި ބާރު ފޯރުވޭނެ ފަރާތްތައް. ދެން އޭގެ ދަށުން މަސައްކަތް ކުރާ ބައެއް ފަރާތްތަކުން ވެސް ހަމަ އެގޮތަށް ކަންތައްތައް ކުރެވޭނެ. އެހެންވީމަ މި ފަރާތްތައް މިސާލަކަށް އެއީ އަހަރެމެން މިހާރުގެ ގޮތުން ބުނަންޏާމުން ސިޔާސީ ވެރިންނަކީ ވެސް މިގޮތަށް އަސަރު ފޯރުވޭ މީހުން ޑައިރެކްޓްލީ އޯ އިންޑައިރެކްޓްލީ. ދެން އެކަމަކު މިހާރު ބޮޑަށް މީގެ ފުރުސަތު ހަގީގަތުގަ މި އޮންނަނީ ދުނިޔޭގަ ވިޔަސް އަދި ދުނިޔޭގެ ފެންވަރުން ވިސްނިޔަސް، ގައުމީ ފެންވަރުން ވިސްނިޔަސް، އެ ބާރު ހުންނަ މުއްސަނދި ގައުމުތަކަށް. އެއީ މިހާރު މީގެ އެކަލަ ބޮޑަށް ރެގިއުލޭޓަރސްގެ ތެރޭގަ އަންނާނެ މީހުންނަކީ. އެހެންވީމަ، މިހާރު ހުރިހާ ކުދިން ވެސް ވިސްނަންވީ، ތިކުދިންގެ ޓެކްސްޓް ފޮތުގެ ތީމް 8ގެ ފަސްޓް ޓޫ ޕޭޖް ހަމަ ވަރަށް ރަނގަޅަށް ކިޔާލަންވީ. ކިޔާލާއިރު ތިކުދިންނަށް މި ހުރިހާ ޓާމިނޮލޮޖީޒެއް އޭގެ ޑެފިނިޝަންސާ އެއްކޮށް ފެންނަން ހުންނާނެ. އެހެންވީމަ ކިޔާފަ ތިކުދިން ރެޑީ ވާންވީ. މިސާލަކަށް، if there is any doubt, you can clear out when the forum is there. And we will always try to reach you all as much as possible. After marine science lesson, for today, marine science lesson, the terminologies that we have discussed is up to this time. After this, you will get a break and you will have chemistry forum. So you should be prepared for the forum as well. I wish all the students safe and blessed days ahead. Thank you.